హాయ్ హలో వెల్కమ్ టు అవర్ ఛానల్. మీరు చూస్తున్నారు శివ స్టూడియో. నేను మీ ఆస్ట్రో న్యూమరాలజిస్ట్ నివాస్ వాల్మీకి. ఈరోజు ఈ వీడియోలో టాపిక్ ఏంటంటే ప్రోనాలజీ ప్రకారం బ్యాడ్ సౌండ్ అంటే మనం ఎలా గుర్తించాలి, గుడ్ సౌండ్ని ఎలా గుర్తించాలి, అసలు ప్రోనాలజీ అనేది ఒక శాస్త్రమా? ఇక్కడ ఏమవుతుందంటే మనం క్రితం వీడియోలో చెప్పుకున్నాం, శాస్త్రం అనేది ఒక్కటే, అదే ఆస్ట్రాలజీ. దానికి ఎక్స్టెన్షన్ కేపీ ఆస్ట్రాలజీ, దానికి ఎక్స్టెన్షన్ న్యూమరాలజీ. ఈ మూడు కలిపితేనే అతను న్యూమరాలజిస్ట్. అయితే ఇంకొంతమంది న్యూమరాలజిస్టులు బయలుదేరారు. ఏమని? వారికి ఇదంతా తెలియకపోతే, ఏది ఆస్ట్రాలజీ, కేపీ ఆస్ట్రాలజీ, న్యూమరాలజీ పరిపూర్ణంగా తెలియని కొంతమంది న్యూమరాలజిస్టులు ఏం చేస్తున్నారు, ఏదో ఒక పదాన్ని పట్టుకొని, అది ప్రోనాలజీ కావచ్చు, ప్రోనాలజీ, సిగ్నేచరాలజీ, పుట్టుమచ్చల శాస్త్రం, లోషు గ్రిడ్, స్టాండర్డ్ టేబుల్, హస్త సాముద్రికం, గ్రాఫాలజీ, పిరమిడాలజీ, ఇలా చాలా ఉన్నాయి. నేను న్యూమరాలజీని అభ్యసించే రోజుల్లో, అంటే 2003 నుంచి 2011 వరకు నేను న్యూమరాలజీని అభ్యసించాను. ఆ రోజుల్లో నేను గ్రంథాలనే దాదాపుగా 2 లక్షల రూపాయలు విలువ చేసే గ్రంథాలనే కొనుగోలు చేయడం జరిగింది. ఇంకా ఇంటర్నెట్ నుంచి కానీ ఎంతో సమాచారాన్ని తీసుకొని నేను స్టడీ చేయాల్సి వచ్చింది. వాటిల్లో ఇలాంటివి కొన్ని వందలు దొరికాయి నాకు, కొన్ని వందలు. ఇవి శాస్త్రాలు కాదండి, ఇవి చాప్టర్స్. ఒక టెక్స్ట్ బుక్లో మనకి చాప్టర్లు ఉంటాయి. ఉదాహరణకి మ్యాథమెటిక్స్ తీసుకుందాం, 10th క్లాస్. ఏముంటుంది? రియల్ నెంబర్స్, వాస్తవ సంఖ్యలు ఒక చాప్టర్, ట్రిగనోమెట్రీ ఒక చాప్టర్, రేఖాగణితం ఒక చాప్టర్, సాంఖ్యక శాస్త్రం ఒక చాప్టర్. ఈ విధంగా చాప్టర్స్ అవన్నీ. అంతేగాని మనం మ్యాథమెటిక్స్ వదిలేసి ట్రిగనోమెట్రీని ఇది ఒక శాస్త్రం అంటామా? అనము కదా. ఎవరంటారు? మ్యాథమెటిక్స్ అంతా కంప్లీట్గా రాని వాళ్ళు అంటారు. రేఖాగణితం ఒక చాప్టర్ అంటారు, ఒక శాస్త్రం అంటారు. అలాగే న్యూమరాలజీలో పరిపక్వత లేని వాళ్ళందరూ కూడా ఇలాంటివి ఎక్కడైనా దొరకగానే అది దాన్ని భయపెట్టి వాళ్ళు క్యాష్ చేసుకోవాలనే ఉద్దేశంతో, ఎస్ ప్రోనాలజీ ఒక శాస్త్రము, ప్రోనాలజీ ప్రకారం ఇలా ఉందా, అవుట్, నీ పని అయిపోయింది. సిగ్నేచర్ ఇలా ఉందా, అవుట్, నీ పని అయిపోయింది. ఇలా భయభ్రాంతులకి గురి చేయటమే వారి యొక్క లక్ష్యం. ఒక్కటి మాత్రం గుర్తుంచుకోండి, ఈ ప్రపంచంలో ప్రతి మనిషికి సమస్యలు ఉంటాయి. సైంటిఫిక్గా బోల్డ్ సమస్యలతో పుడతారు, బోల్డ్ సమస్యలు క్యారీ చేస్తుంటారు. ప్రతి సమస్యకి సొల్యూషన్ ఉంది. అది న్యూమరాలజీలో 14 డైమెన్షన్స్లో. ఎవరు ఏది చెప్పినా దాన్ని మనం నమ్మాల్సిన అవసరం లేదు. ఒక్కొక్కడు వస్తాడు, లోషు గ్రిడ్ చెప్తాడు, ఇదిగో ఈ రేఖ ఇటుందా, నీకు అది లోపించింది, ఇది ఇటుందా, నీకు అది లోపించింది, ఇలా చెప్తాడు. మరి ఏం చేయాలి అంటే ఏం చెప్తాడు? పదా నేమ్ కరెక్షన్ చేద్దాం. అందులో ఏముండదు అంటే అర్థం ఏంటి? అవి చాప్టర్స్ అండి బాబు. అలాగే ఇప్పుడు ప్రోనాలజీ కూడా చాప్టరే. ఎవరైనా, ఇంతకుముందే చెప్పాను, ఒక వ్యక్తి న్యూమరాలజిస్ట్ అవ్వాలంటే, పర్ఫెక్ట్ న్యూమరాలజిస్ట్, అతను ఆస్ట్రాలజీ అవ్వాలి, అతను కేపీ ఆస్ట్రాలజీ అవ్వాలి, అప్పుడు అతను న్యూమరాలజీ అవ్వాలి. వాటితో పాటు వందల సంఖ్యలో ఇలాంటి చాప్టర్స్ మీద కంప్లీట్ అవగాహన ఉండాలి. అంటే ఒక న్యూమరాలజిస్ట్ అంటేనే ఇవన్నీ ఉంటాయండి. ఎవడైతే న్యూమరాలజిస్ట్ కాడో వాడు వీటిని భూతద్దంలో చూపిస్తాడు. ఇప్పుడు మనం ఉన్నాం 14 డైమెన్షన్స్లో, ఇవన్నీ యూజ్ చేస్తాం. ఎక్కడ ఎంతవరకు అవసరం అంతవరకే.
ఇప్పుడు మనం ప్రోనాలజీ గురించి మాట్లాడుకుందామండి. ఈ ప్రోనాలజీలో కూడా చాలా మోసపూరితమైన మాటలు చెబుతున్నారు. ఉదాహరణగా చూద్దామండి. ఇప్పుడు నరేంద్ర ఉంది. నరేంద్ర, ఇందులో ఈఎన్డి ఎండ్ ఉంది. ఏం చెప్తారు మనకి? ఈఎన్డి ఎండ్ అంటే మీకు ప్రోనాలజీ ప్రకారం నెగిటివ్ సౌండ్, మీకు ఈఎన్డి ఎండ్ ఉంది కాబట్టి మీకు నెగిటివ్ సౌండ్ వస్తుందని చెప్తారు. ఇది తప్పండి. వాళ్ళే చెప్తున్నారు కదా. అసలు ప్రోనాలజీ అంటే ఏంది? సౌండ్, ధ్వని. ధ్వని ఎట్లా వచ్చిద్ది? దీన్ని ఎలా పలుకుతామో రాసుకుంటే వచ్చిద్ది. చూద్దామనండి. నరేంద్ర, ఇది ఇందులో ఎక్కడైనా ఎండ్ ఉందండి? నరేంద్రలో ఎక్కడైనా ఎండ్ అనే సౌండ్ ఉందా? లేదు. అలాంటప్పుడు ఇది ఎండ్ ఎందుకు నెగిటివ్ అవుద్ది? ఇది కూలంకషంగా పరిశీలించిన తర్వాతే దాని పట్ల మనం నిర్ణయం తీసుకోవాలి. ఓకే. తర్వాత అలాగే చూసినట్లయితే మనం లోకేష్ కొంతమంది ఒక్క ఓతో కూడా రాస్తారు. ఓకే. అయితే ఇక్కడ మనం పిలిచే పేరేంది? లోకేష్. లో, ఇక్కడ ఎల్ఓ మనకి లోగా వస్తుంది. లో అంటే ఏంటండి? సౌండ్ డౌన్, తక్కువ. ఇది నెగిటివ్ అంటే లో పడిపోవటం. ఆ పేరున్నోళ్ళు ఎంత ప్రయత్నించినా వెలుగులోకి రాలేక డౌన్ పాలవుతూ ఉంటారు. ఉదాహరణకి మన చంద్రబాబు నాయుడు గారి అబ్బాయి లోకేష్ని తీసుకోండి. వాస్తవంగా మనకి తమిళనాడులో చూసినా కూడా ఎక్కడ చూసినా ఆ యొక్క సీఎం కొడుకునే డిప్యూటీ సీఎం చేస్తారు. కానీ మనకేమైంది? చేయలేదు. కారణం ఏంటి? నేములో డౌన్ పాలయ్యే సౌండ్ ఉంది. అంటే ఇది ఒక్కటే కారణం కాదు లోకేష్లో, అది కూడా ఒక కారణం. తర్వాత ఇలా ఉంటాయి. ఇక ఎస్ఏడి గురించి కూడా తప్పు చెబుతుంటారు. ఎలా? ప్రసాద్, దీంట్లో ఎస్ఏడి ఉంది. ఎస్ఏడి అంటే విచారము. అందుకే ప్రసాద్ పేరు మంచిది కాదంటారు. ప్రసాద్ పేరు మంచిది కాకపోవడానికి ఇంకొక రీజన్ ఉంది. అదేంటి ఆ రీజను? ఈ ప్రసాద్లో 6 లెటర్స్ ఉన్నాయి. ప్రసాద్ అంతా కూడుకుంటే 10, 14, 15, 19 వచ్చింది. 19 అంటే 1, 9, 10, 1, 0, 1. ఈ 1, ఈ 6 రావటాన్ని 1, 6 కాంబినేషన్ అంటారు. బ్యాడ్ కాంబినేషన్. అది కారణం ప్రసాద్కి. అలాగే పి లెటర్తో స్టార్ట్ అవ్వడం కారణం, అంతేగాని ఎస్ఏడి కారణం కాదు. ఎందుకు కాదు? ఉచ్చారణ చూడండి ఎలా ఉంటుందో. ప్రసాద్, అది సాద్ అవుతుంది, సాడ్ అవట్లేదు, సాద్ అవుతుంది. ఇలా కూలంకషంగా ఒక అవగాహన ఉండాలి దానిపైన, అంతేగాని అవగాహన లేకుండా వెళ్ళకూడదు. తర్వాత ఇంకా వీటిలో చూసినట్లయితే ఎస్హెచ్ చాలా మందికి డౌట్గా ఉంది. ఎస్హెచ్ అంటే ఎస్హెచ్ ఇష్, ఇది ఎస్హెచ్ ఇష్. ఇది ఎక్కడ? ఇష్ అనేది ఎక్కడ వస్తే ప్రాబ్లము, అన్ని చోట్ల కాదు. ఉదాహరణకి రమేష్, ఇక్కడ ఎస్హెచ్ ప్రాబ్లం అవ్వదు, అంటే నెగిటివ్ అవ్వదు. రమేష్, ఎందుకు? దీన్ని ఎలా పలుకుతాం మనం? రమేష్. దీన్ని ఇలా పలుకుతాం, రమేష్ ఇలా పలుకుతాం. సో ఎస్హెచ్ని ఎక్కడైతే కుంటిష ఉష్ అని మాత్రమే పలుకుతామో, ఇంకెక్కడైతే మెలకిసా రాదో అక్కడ మాత్రమే ఇది ప్రాబ్లం. కాబట్టి అన్ని చోట్ల దీన్ని ప్రాబ్లంగా తీసుకోకూడదు. ఆ విధంగా ఇవన్నీ కూడా వాటి యొక్క పరిధి మేర మనం జాగ్రత్తగా ఆలోచించాలి. మేల్ ఉంది, ఎంఏఎల్ఏ కానీ ఎంఏఎల్ఈ కానీ ఉంది. మేల్ ఉంది. నాగమల్లేశ్వరి,
నాగమల్లేశ్వరి. నాగమల్లేశ్వరి. ఇందులో MALLE ఉంది. లే మల్లే. ఇది MALE మేల్ అవ్వదు, వీళ్ళకి ప్రాబ్లం కాదు. మరి ఇందులో వారు కూడా ఉంది. నాగమల్లేశ్వరి ఇలా వచ్చింది చూడండి. నాగమల్లేశ్వరి. ఇక్కడ వారు అవుద్దా? ఇది ఉచ్చారణ ఏమొచ్చింది? మల్లేశ్వరి. స్వరి స్వరి స్వార్ అంటున్నావా? మరి ఎందుకండి భయం? వారు వస్తే భయం. ఇప్పుడు వెంకటేశ్వర్ ఉందనుకోండి. వెంకటేశ్వర్. వెంకటేశ్వర్. ఇది వారంటే ఇది ఇలా రావటం. వెంకటేశ్వర్. వెంకటేశ్వర్. వార్ వస్తుంది. అదే వెంకటేశ్వర్లు. వెంకటేశ్వర్లు. వర్లు అన్నట్లో వారు రాదు. అందుకని ఈ యొక్క ప్రోనాలజీ అని చెప్పగానే మీరు భయభ్రాంతులకు గురి కావాల్సిన అవసరం లేదండి. అది ఏది అనేది దాని మీద పూర్తి పట్టుండాలి. పూర్తి పట్టుండి మాత్రమే దానికి మనం ముందుకెళ్ళాలి. అలాగే పాజిటివ్లో విన్ను అప్పు అంటే పైకి, ఆన్ మీద, డే జయ అంటే జయం, RS కాన్ కెన్ హాన్ ఇవన్నీ కూడా పాజిటివ్. వీటన్నిటిని మనం ఎక్కడ ఉపయోగించాలనేది ప్రధానం అండి. ఉదాహరణకి మీరు ఒక రివాల్వర్ తీసుకున్నారు. ఇది చాలా ప్రమాదకరం. ఎవరికి ప్రమాదకరం అండి? మనల్ని కాపాడదా? 10 మంది దొంగలు వచ్చారు, రివాల్వర్ మనల్ని కాపాడదా? ఉపయోగించుకునే విధానం అండి. ఉపయోగించుకునే విధానం ఉంటుంది. అంతేగాని రివాల్వర్ చూడగానే అది వేస్ట్, అది డేంజర్ అంటామా? అలాగే ఇక్కడ చూడగానే అరాకొరా సబ్జెక్టు వచ్చి మిమ్మల్ని భయభ్రాంతులకు గురి చేయాలంటేనే వీటిని భూతద్దంలో చూపిస్తారు. కానీ వీటి వెనకున్న నిజం ఇది. ప్రోనాలజీలో కరెక్ట్గా కనుక వాడుకుంటే అద్భుతమైన ఫలితాలు వస్తాయి. ఎక్కడ వాడుకుంటారు? 14 డైమెన్షన్స్లో నేమ్ చేసే దగ్గర మాత్రమే వాడతారు. 1-2 డైమెన్షన్లు వేసే వాళ్ళు ఎవరూ అది వాడటం వాళ్ళకి వీలు పడదు. సో మీ నేమ్లో కూడా ఇలాంటి ఏమన్నా ఉండి ఇప్పటి వరకు ఎవరన్నా మిమ్మల్ని భయపెట్టి ఉంటే వాటిని పరిశీలిస్తాం. అలాగే మీకు ఏ నేమైతే 14 డైమెన్షన్స్లో చేస్తే అది మీకు పర్ఫెక్ట్ అవుతుందో అలా చేసిస్తాం. మీరు చేయాల్సిందల్లా ఒకటే, మన యొక్క కింద స్క్రోల్ అవుతున్న నెంబర్కి మీరు కాంటాక్ట్ అవ్వండి. మా ఆఫీసు సిబ్బంది రెడీగా ఉంటారు, మీకు సరైన సజెషన్ ఇస్తారు. వన్స్ మీరు మీ డీటెయిల్స్ ఫీజు కనుక సెండ్ చేసినట్లయితే డెఫినెట్గా లైఫ్ మొత్తం మీరు నాతోనే ఇంటరాక్ట్ అవ్వచ్చు, నాతోనే మాట్లాడవచ్చు, నాతోనే ప్రతి సలహా తీసుకోవచ్చు. ఇది ఈ వీడియోలో టాపిక్. మరో డిఫరెంట్ టాపిక్తో మరో వీడియోలో కలుద్దాం.